హాయ్, ఈ వీడియో దేనికోసం ఎందుకు అనేది ఏమి చెప్పకుండా వీళ్ళ ఎక్కడికి వెళ్ళిపోతున్నారు ఈ ఫారెస్ట్లో నడుచుకుంటూ ఈ వాగులు రప్పలో రాళ్ళు దాటుకుంటూ ఎక్కడికి ఈ ప్రయాణం అని చెప్పేసి మీ అనుమానం కదా. ఇది తెలియాలంటే ఈ వీడియో స్కిప్ చేయకుండా పూర్తిగా చూడండి. అంతకన్నా ముందు ఈ యొక్క ఛానల్ని ముందుగా మీరు సబ్స్క్రైబ్ చేసుకోండి. మీ యొక్క సపోర్టు, మీ ఎంకరేజ్మెంటు ఇంకా మాకు కావాలని చెప్పి కోరుకుంటూ ఇలాంటి వీడియోలు మరెన్నో మీ ముందుకు తీసుకురావడానికి ఎప్పుడు కూడా ఈ యొక్క యూట్యూబ్ ఛానల్ నిరంతరం ప్రయత్నిస్తూనే ఉంటుంది. ఇప్పుడు మనం సీతపల్లి వాగు లోపలికి వచ్చాము. అది దేనికి ఎందుకు అనేది మీకు కొంచెం ముందుకెళ్తే అర్థమవుతుంది. ఇక్కడ ఇటు చూసినా అటు చూసినా పెద్ద పెద్ద చెట్లు, పెద్ద పెద్ద కొండలు ఇవే కనబడుతున్నాయి తప్ప ఎటు చూసినా జనసంచారం లేని ప్రదేశం ఇది. సీతపల్లి వాగు దాటుకుంటూ లోపలికి వస్తే ఈ యొక్క వాటర్ ఫాల్స్ మనకు కనిపిస్తుంది. ఈ వాగులోంచి వస్తున్న వాటర్ ఫ్లో చాలా ఎక్కువగా ఉంది. పెద్ద పెద్ద కొండల మధ్యలోంచి ఇది చూడండి ఎంత స్పీడ్గా వస్తుందో. పడ్డామంటే అసలు కనిపించే ప్రసక్తే లేదు ఇక్కడ. దమ్మిపెట్టు చిన్నగా ఉన్నాయి, బాగా చిన్నగా ఉన్నాయి. ఇంత లోపలికి వచ్చి మేమేం చేస్తున్నాం అనేదే కదా మీ అనుమానం. మరి అది ఏం కాదు. మీకు ఇక్కడ కనిపిస్తుంది, మీరు చూస్తుంది ఈ యొక్క సెటప్ అంతా కూడా షూటింగ్. మేము షూటింగ్ కోసం ఇక్కడికి వచ్చాము. ఇక్కడంతా కూడా చల్లగా వీస్తున్న గాలులు, సెలయేళ్ళు, ఎటు చూసిన పచ్చదనంతో నిండుకున్న అడవి, ప్రశాంతమైన వాతావరణాన్ని ఇక్కడ క్రియేట్ చేస్తూ మనసుల్ని, మనుషుల్ని దీనికి ముగ్ధులు చేస్తుంది. ఇక్కడంతా చల్లగా పచ్చదనంతో ఆహ్లాదకరంగా చాలా అందంగా అద్భుతంగా వచ్చే పర్యాటకులకు కావచ్చు, షూటింగ్ చేసే ఈ యొక్క వేళకు కావచ్చు, చాలా చక్కటి ప్లేసు ఇది. ఇక్కడే మేము షూట్ చేస్తున్నాము. ఇక్కడ కనిపిస్తున్న అతను ఆర్టిస్టు మణికంఠ, దీని డైరెక్టర్ సూరిబాబు గారు. ఈ వాటర్ ఫ్లో వస్తున్న మధ్యలో ఉన్న రాళ్ళ మీద కూర్చుని ఇద్దరు ఫ్రెండ్స్ మందు తాగుతూ డిస్కషన్ చేసుకునే సీన్ ఇక్కడ తీయడానికి మేము ఇంత దూరం వచ్చాము. చాలా అద్భుతంగా ఉంది ఈ వాతావరణం. అలాగే ఈ అనుభూతి ఒక మొక్కలో చెప్పేది కాదు. ఇక్కడంతా కూడా మాకు షూటింగ్కి వస్తున్న అనుభూతి కలిగట్లేదు. ఒక గార్డెన్ పార్టీకి 10 మంది ఫ్రెండ్స్ ఎంజాయ్ చేయడానికి వచ్చిన అట్మాస్ఫియర్ని క్రియేట్ చేశారు డైరెక్టర్ గారు. అలాగే కూడా మేమంతా కూడా ఆ ఫీల్డ్లోనే ఉన్నాము. షూటింగ్ ఫీల్డ్లోకి రాలేకపోతున్నాము. చూడండి, షూట్ కోసం మా వాళ్ళు ఎంత ఇబ్బందులు పడుతున్నారో. అన్నీ కూడా లోపలికి వెళ్ళి ఆ వాగు మధ్యలోకి వెళ్ళి సీన్ తీయడానికి ప్రయత్నాలు చేస్తున్నారు బాబు. షూట్ అంటే ఇంత అంత కష్టం కాదు, చాలా కష్టపడాలి. చూడండి, లైవ్లో చూడవచ్చు మనం ఈ వీడియోని. చూడండి, ఇక్కడ షూట్ చేస్తున్నాము. మా వాళ్ళంతా కూడా చాలా కష్టపడుతున్నారు. ఈ వాగు మధ్యలో ఈ యొక్క సీన్ని ప్లాన్ చేశారు డైరెక్టర్ గారు. కాబట్టి ఈ యొక్క సీన్కి ఈ వాటర్ చాలా ప్రాబ్లం ఉంది. ప్లస్ ఇదే కూడా ఎడిషనల్ హెల్ప్ అవుతుంది. ఇక్కడ కొంతవరకు ఈ లింగం తేలాలి, కానీ ఇక్కడ మునిగిపోవడానికి ఎక్కువ అవకాశం చూపిస్తుంది. కెమెరా కూడా కింద పెడుతున్నారు వాటర్లో. ఈ సీన్ తీస్తే ఇక్కడ నుంచి వేరే షాట్కి వెళ్ళాలి. చూడొచ్చు వాటర్ ఎంత ఫోర్స్ వస్తుందో. ఇదంతా కూడా పాలకాలవ. ఇక్కడ దీన్ని ప్లాన్ చేసాము సీను. కొన్ని సీన్లు తీసాము. ఈ యొక్క సీన్తో ఇక్కడ లొకేషన్ చేంజ్ అవ్వాలి. ఇక్కడ వాటర్ మధ్యలోంచి ఈ యొక్క లింగాన్ని
కొట్టుకుని వెళ్ళే సీన్ ఒకటి తీస్తున్నాము. ఇది చాలా కీలకమైనది దీంట్లో. కాబట్టి దీనికోసం మాకున్న సోర్స్ని మేము ఉపయోగించుకుంటూ ఈ యొక్క షార్ట్ని తీసే ప్రయత్నాలు చేస్తున్నాము. ఇక్కడ డైరెక్టర్ గారు, అలాగే ఆర్టిస్ట్ మణికంఠ, మరో ఆర్టిస్టు స్వామి ఇక్కడ మనకు కనిపిస్తూ ఉన్నారు. చూసారా అక్కడ శివలింగం షాట్, లింగం ఎలా కొట్టుకుని వస్తుందో చూడొచ్చు మనం. అదిగోండి ఈ యొక్క సీన్ కోసం నానా తిప్పలు పడతాం. ఇదంతా కూడా పాల కాలం అంట. ఇదంతా కూడా చాలా దారుణంగా ఉంది. పెద్ద పెద్ద బండలతోటి, పెద్ద పెద్ద చెట్లతోటి ఈ యొక్క కాలువ వెళ్తూ ఉంది వాగు. చూడండి ఎంత ఫోర్స్ వస్తుంది ఇక్కడ వాటర్, మామూలుగా లేదు. దూకితే లింగం కాబట్టి పట్టుకున్నాం, నేనైతే పట్టుకోను ఇంకా. అంతే ఎంత కష్టపడుతుంది చూడండి. పెద్ద పెద్ద బండలతోటి ఈ ఒక కాలువ పారుతూ ఉంది ఇక్కడ. ఈ లొకేషన్ అంతా కూడా చాలా దట్టమైన చుట్టూ అడవితో, పెద్ద పెద్ద చెట్లే కాదు, పెద్ద పెద్ద బండ్లు. వాటర్ కూడా చాలా ఫ్లో ఎక్కువగా ఉంది. ఈ వాటర్ అంతా కూడా కొండల మధ్యలోంచి కిందకి వస్తూ ఉంటుంది. ఇదంతా కూడా మనకి గోదావరి నదిలో కలుస్తుంది ఈ నీరంతా. ఈ యొక్క వాటర్లో స్నానం చేయడానికి, సరదాగా గడపడానికి ఎంతెంతో దూరం నుంచి ఇక్కడికి పర్యాటకులు వస్తూ ఉంటారు. ఈ సీజన్లో సండేలు వచ్చినాయి అంటే, ఈ హాలిడేస్ వచ్చినా అసలు ఖాళీ ఉండదు ఇక్కడ. పర్యాటకులతో మొత్తం ఏరియా అంతా కూడా కలకలాడిపోతూ ఉంటుంది. ఫ్రెండ్స్ చూశారు కదా, ఇది మరిన్ని అప్డేట్స్ కోసం ఇప్పుడే యూట్యూబ్ ఛానల్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. చూశారు కదా ఎంత దారుణంగా ఉందో. కిందకి రావడానికి ప్లేస్ ఇది చూడండి, దారి ఎలా ఉందో. ఈ మొక్కల నుంచి కిందకి దిగాలి. చుట్టూ కూడా పొదలతోటి ఉంది.